গুড মর্নিং বন্ধুরা, তোমরা সবাই কেমন আছো? আশা করছি ভালো আছো। তো আমার বান্ধবীটা বললো একটু ফোনটা ধরতে, তো বললো আমাকে একটু স্লো মোশন করে দে। তো দেখো আমার বান্ধবীটা হেঁটে হেঁটে যাচ্ছে, তো ফোনটা আমি ধরে রয়েছি। তো দেখো ভিউটা এখন খুবই ভালো লাগছে। তো এখন বাজে প্রায় 5:30টার কাছাকাছি। তো দেখো তাও আমাদের এখানে কত আলো ফুটে গেছে। তো দেখো পিছন দিয়ে সাইকেলটা যাচ্ছে, কানাটা দেখছেও না, পুরো ধাক্কা মেরে দেবে। তো যাই হোক সাইড হয়ে গেছে। তো বেশি কিছু বলবো না, তো আজকে সকালে এতটুকু। বাকি ভিডিও আরও আছে, পরে তোমরা দেখতে পাবে। তো চলো এখনকার মতো টাটা। लड़की चाहिए खास खास पर हो वो एमए पास पास लाखों में एक हसीना हो हर वक्त रहे मेरे आस पास उसका स्टैंडर्ड भी हाई चाहिए मुझको ऐसी हाई फाई एक लुगाई चाहिए मुझको ऐसी हाई फाई एक लुगाई चाहिए एक लड़का चाहिए खास खास हो LLBA पास पास लाखों में एक दीवाना हो हर वक्त रहे मेरे आस पास उसको संस्कृति हाई चाहिए मुझको ऐसा हाई फाई जनमाई चाहिए मुझको ऐसा हाई फाई जनमाई चाहिए गोल गोल चेहरा हो आंखें बिल्लारी अल्लाह मियां भेज कोई रूप की तिजोरी गोल गोल चेहरा हो आंखें बिल्लारी अल्लाह मियां भेज कोई रूप की तिजोरी मेरे रब्बा करिश्मा दिखा दे किसी दिल वाले से कुंडली मिला दे उसको संस्कृति हाई चाहिए मुझको ऐसा हाई फाई जनमाई चाहिए मुझको ऐसा हाई फाई जनमाई चाहिए
वाला की उसने बांधी हो सारी, रब दी कदम नहीं छोड़ूंगा मौका, जाने न दूंगा मिले एक बारी। उसका स्टैंडर्ड भी हाई चाहिए, मुझको ऐसी हाई फाई एक लुगाई चाहिए, मुझको ऐसी हाई फाई एक लुगाई चाहिए। एक लड़का चाहिए खास खास हो, LLBA पास पास लाखों में, एक दीवाना हो हर वक्त रहे मेरे आस पास, उसको समझी हाय चाहिए, मुझको ऐसा हाय फाय जनमाई चाहिए, मुझको ऐसा हाय फाय जनमाई चाहिए। हाय फाई एक लुगाई चाहिए। Oh, you don't have to be the last one standing. Oh, show me you could be the one. तू अखियां मिला के हाँ मेरे कोल आजा, इश्क दिया गल्ला तू मैनू समझ आ जा। तू गला बड़ी करदा बिगड़ के बखा जा, मेरे नेड़े आ तू आजा सोनिया। I wanna see you whine like Rihanna, get all up on the bum diggy diggy bum bum. She burn it up like the summer, she turn me on with a bum diggy diggy bum bum. You got me like crazy that you calling With me. a bum diggy diggy bum bum. You got me like crazy that you calling me. पगल मारा धार गुल पगल, आजा मारा धार गुल धार। पगल मारा धार गुल पगल, आजा मारा धार गुल धार। पगल मारा धार गुल पगल, आजा मारा धार गुल धार। पगल मारा धार गुल पगल। Girl, know you want me, तेनू तकिया तो हो गया प्यार है। You don't believe me, तेनू दिल दा हाल सुना। वे पीछे मेरे जाके तू अखियां लड़ाइया, तू दिल नु चुरा के तू चुड़िया चलाइया। तू गल भर कर दी, आ तेनू समझ आवा। मेरे नेड़े आ तू आना सोनिया। I wanna see you whine like Rihanna, get all up on the bum diggy diggy bum bum. She burn it up like the summer, she turn me on with a bum diggy diggy bum bum. You got me like crazy that you calling me. With a bum diggy diggy bum bum. You got me like crazy that you calling me. पगल मारा धार गुल पगल, आजा मारा धार गुल धार। पगल मारा धार गुल पगल। Oh baby, give me one more dance, one more dance, one more dance. Oh baby, we can make it last, make it last, make it last. Keep it going, baby, just like that. Get your body like an hourglass. To the left, to the right, everybody in the club. Diggy diggy bum bum. I wanna see you, I wanna see you, I wanna see you whine like Rihanna, get all up on the bum diggy diggy bum bum. She burn it up like the summer, she turn me on with a bum diggy diggy bum bum. You got me like crazy that you calling me. Bum diggy diggy bum bum. You got me like crazy that you calling me. पगल मारा धार गुल पगल, आजा मारा धार गुल धार। पगल मारा धार गुल पगल, आजा मारा धार गुल धार। पगल मारा धार गुल पगल, आजा मारा धार गुल धार। पगल मारा धार गुल पगल। ঘর থেকে তুলছি না রে কেন ভিডিওর থেকে কতগুলো এই আমাদের বড়। ও ছোট বিগ স্মল মল তো কোনটাকে বেশি কিউট লাগছে? আমরা এখন সিঁড়িতে চাপছি, জায়গাটা দেখো। ওই যে ওইগুলো এখন
জায়গাটা শুধু দেখো, এত সুন্দর জায়গা। তোমরা কে কে আসতে চাও তো আমি অ্যাড্রেসটা দিয়ে দেবো। দারুণ জায়গা দেখছো, এই যে এখানে ছোট ছোট গিটি গিটি আম হয়েছে, তোমরা দেখতে পাচ্ছ কি না? হ্যাঁ নিশ্চয়ই দেখা যাচ্ছে, ওই যে দেখতে পাচ্ছ। তো এখানেই বন্ধ করলাম, পরে আবার জানাচ্ছি। ওকে, গুড মর্নিং বন্ধুরা, তোমরা সবাই কেমন আছো? আশা করছি ভালো আছো। তো আমার বান্ধবীটা বললো একটু ফোনটা ধরতে, তো বললো আমাকে একটু স্লো মোশন করে দে। তো দেখো আমার বান্ধবীটা হেঁটে হেঁটে যাচ্ছে, তো ফোনটা আমি ধরে রয়েছি। তো দেখো ভিউটা এখন খুবই ভালো লাগছে। তো এখন বাজে প্রায় 5:30টার কাছাকাছি। তো দেখো তাও আমাদের এখানে কত আলো ফুটে গেছে। তো দেখো পিছন দিয়ে সাইকেলটা যাচ্ছে, কানাটা দেখছেও না, পুরো ধাক্কা মেরে দেবে। তো যাই হোক সাইড হয়ে গেছে, তো বেশি কিছু বলবো না। তো আজকে সকালে এতটুকু, বাকি ভিডিও আরও আছে, পরে তোমরা দেখতে পাবে। তো চলো এখনকার মতো টাটা। বন্ধু মানে একটু পাশে থাকা, বন্ধু মানে হাতে হাত রাখা, বন্ধু মানে অবুঝ অভিমানী তবুও বন্ধু, কারণ বন্ধু জানে। বন্ধু মানে এলোমেলো পথ চলা, বন্ধু মানে বলা আর না বলা, বন্ধু মানে তোর মতোই আমি একটা বন্ধু চাই, যার ইচ্ছে বানাবে স্বপ্নের রংমহল। তোর মতোই আমি একটা বন্ধু চাই, তুই অল্প হলেও আমার সঙ্গে চল, ওই তোর নামে, হ্যাঁ তোর নামে